안녕하십니까, 인투스카이 박준홍 과장입니다. 저는 지금 우리 인투스카이에서 새로 출시된 모델을 소개시켜 드리려고 나왔습니다. 보이시는 프렉스9과 50L 입제통은 선풍적인 인기를 끌었죠. 현재 Q16이라는 새로운 모델을 출시했습니다. 이 Q16도 마찬가지로 입제와 약제를 동시에 사용할 수 있는 모델입니다. 예전에 50L 입제통은 라인글라스를 위해서 출시됐다면 여기 새로 나온 30L 입제통은 비료를 위해서 좀 작게 출시를 했습니다. 과거의 프렉스9도 손쉽게 입제에서 약제, 약제에서 입제로 교체가 될 수 있게 퀵 커넥터를 사용했지만 현재 Q16에는 퀵 슬라이드 방식을 채용해서 더 손쉽고 빠른 시간 안에 입제에서 약제, 약제에서 입제로 교체가 가능합니다. 자, 그 교체 과정을 한번 보여드리도록 하겠습니다. 자, Q16에서 약제통에서 입제통으로 교체하는 방법을 보여드리겠습니다. 지금 펌프를 온 할 건데요. 이렇게 펌프 온 돼서 이렇게 정상적으로 약제의 스프레이가 잘 작동되고 있습니다. 자, 약제통에서 입제통으로 교체하기 위해서는 배터리를 분리해 주시고요. 조종기를 오프하고, 자, 여기에 있는 항공잭을 분리를 해줍니다. 항공잭을 분리해주고 양 옆에 나비너트 4개가 있습니다. 이 나비너트 4개를 모두 장타를 해줍니다. 그래서 Q16 동체를 뒤로 당겨서 이렇게 들어주시고 옮겨가는 입제통의 앞부분부터 뒷부분을 껴주시고 다시 앞으로 슬라이딩 밀어주시면 됩니다. 그리고 아까 분리했던 나비너트 4개를 양쪽에 다시 체결을 해주면 되겠습니다. 자, 나비너트 4개를 다 장착을 하시고 잘 조여졌는지 확인하신 다음에, 자, 그 항공잭을 연결을 해 주십니다. 항공잭을 연결을 해 주시고 조종기를 킨 다음에, 자, 워터에서 입제를 뿌릴 수 있게끔 모델에서 스프레드로 선택을 해 주시고요. 자, 그 다음에 배터리를 연결하겠습니다. 자, 배터리 연결했고, 자, 임펠러가 정상으로 작동되는지 한번 확인해 보겠습니다. 네, 임펠러가 정상적으로 작동되고 있습니다. 속도 조절되고요. 자, 이렇게 약제에서 입제로 교환하거나 입제에서 약제로 교환할 때 약 5분 내외로 이렇게 교환을 할 수 있다는 점, 이 점이 상당히 편리하고 활용도가 높을 것 같습니다. 자, 교체 방법 이상 알려드렸습니다. 감사합니다.